วัสดีครับท่านผู้ชม มื้อนี้ผมอาจารย์น็อตพาเฮงได้มาติดตามเลขต้นตะโก หน้าออกเป็นคน เดี๋ยวมื้อนี้สิให้น้องดุกดิกลงเบิ่ง ว่าเพิ่นสิให้ประทานโชคตัวไหน อยู่ในวัดแห่งนี้ เพิ่น อำพลก็มาตอนนี้ สวัสดีครับผม ฝากกดติดตามอาจารย์น็อตพาเฮงด้วยนะครับ ครับ เฮงแน่นอนนะครับ ครับ เฮงแน่ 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 เฮงเฮงเลยงานนี้ เป็นไงเนาะ แม่นบ่ เห็นแล้วติ เห็นแล้ว โดนมาเทื่อหนึ่ง โอ้ เพิ่นให้โชคได้อยู่นี่ โอ้ เนี่ย เดี๋ยว มีคนมาขอได้โชค มี นี่คนหาข้าวหาน้ำมาให้เพิ่นกินเนี่ย เป็นหน้าคนเลยนี่หว่า แปลกว่าท่านผู้ชมเดี๋ยวจะให้เบิ่ง นี่ โอ้ เพิ่นอยู่ข้างพุ้นตัวนี้ พุ้น เออ เอา โอ้ จอมปลวก บ่ขึ้นไป บ่เป็นตาขึ้นดอก มันเป็นปลวก เออ เดี๋ยวให้เบิ่ง นี่ ท่านผู้ชม นี่ เป็นหน้าคนเลยนี่ โอ้ ชัดเจนเลยนี่ นี่ครับ แปลกเนาะ เออ โอ้ งาม นี่ หน้าเป็นคนเลย เออ เป็นจังได๋ครับ เพิ่นลี่เห็นอยู่แม่นบ่ ตกใจแล้วพ่อเอ้ย เออ เห็นอยู่แม่นบ่ ชัดเจนเลยเนาะ ชัดเจนเลย เออ โอ้ เพิ่นออกมานี่ละ ออกมานำเฮานี่ละ เออ อ๋อ เพิ่นเคยมาอยู่นี่ เคยมา เออ เนี่ย เขาสิพาขอโชคบ่พ่อ นี่ละ เออ เพิ่นสิมาเบิ่งเฮาขอโชคขอลาภนำนี่ละ โอ้ นี่ตัวนี้ปู่ขาวตัวนี้อยู่นี่ นี่แหละปู่ขาวนี่นี่ นี่กำเนิดของปู่ขาวที่ออกหน้าเป็นคน อยู่ติดเมรุซ้ำเนาะ เนี่ย แปลกเนาะ ถ้าสมัยสำนึงว่ามีคนกล้ามานั่งเด้นี่ อาถรรพ์เติบเด้นี่ สำไหนสำหนึ่งบ่มีคนอันนี้เด้นี่ เอาเสื่อขึ้นมาปูวางนี้นี่ ให้น้องนั่งนี่ เออ นั่งใกล้ๆนี่เลยนี่ ให้น้องนุกดิกนั่งใกล้ๆนี่ล่ะ เอา มานี่ โอ้ ตะเว็น แสงตะเว็นงามแท้ เออ อ่ะ เออ เอา บาดนี้สิ เอาไป น้องดุกดิก เอาไปนั่งดีๆ ไปวัดท่านไปไหว้ เดี๋ยวไปไหว้ปู่ ไปไหว้ปู่ไส ปู่ใหญ่นะ เออ ย่างไปไหว้ปู่ใหญ่ก่อนไป เดี๋ยวไปบอกเจ้าที่ก่อน เออ เอาวางไว้หั่น ไปบอกเพิ่นก่อน ไปบอกหลวงตา องค์ที่ล่วงลับไปแล้ว ที่เพิ่นเป็นเจ้าอาวาสอยู่นี่ เพิ่นล่วงลับไปแล้ว ระดับอาจารย์เจกีพุ้นตั๊ว หลวงตาหยัง หลวงตาพิน หลวงตาพิน เออ หลวงตาพิน นี่ล่ะ เพิ่นสิเฮ็ดบุญเมษานี่ ไปเลย บาดนี้ไป พากันฟ้าวไป โอ้ แจ๋วๆ ขนาดเลยวะ ต้องเด้ บ่แม่นว่าบ่ต้องเด้ เพิ่นเติมหนึ่งเด้ เอา ถ้าบ่นี่ก็นั่งก่อนก็ได้ ของ เออ ไป ตามไป เออ เออ หลวงปู่พิน ไปบอกกล่าวเพิ่น ครับ เพิ่นเป็นเจ้าอาวาสอยู่นี่แหละ เพิ่นเป็นผู้สร้างผู้แปลงเบิดล่ะนี่ เพิ่นล่วงไปหว่างใน 2-3 ปีผ่านมานี่ เฮ็ดบุญเมษานี่แหละ ไปไหว้ลาวก่อน อย่าข้ามอย่ากายแม่นบ่ ต้องบอกลาว 90 โอ้ โอ้ ท่านผู้ชมเอ้ย ตะเว็นกำลังลับฟ้า งามแท้ว่าเบิ่ง บรรยากาศแหม ฮะ ได้กลิ่นหยังติ ดอกไม้ โอ้ ดอกไม้ เออ ดอกไม้ หอมหวยๆ มาเลย ดอกหยังบุนี่ คล้ายๆ กลิ่นธูปผสมกับกลิ่นหอมเนาะ เออ แม่นอีหลีอะเนาะ แม่น คล้ายๆ กลิ่นปริศนาเนาะ แม่น กฤษณา บ่แม่นปริศนาเด้ กฤษณา กฤษณา เออ คล้ายๆ นี่ครับ ที่เจดีย์เพิ่นอยู่นี่ล่ะ เนี่ยครับท่านผู้ชม เอฟซี นี่ล่ะ เกจิแห่งตำบลบ้านยาง อำเภอพุทไธสง นี่แหละ องค์นี่แหละ เกจิ ครับ องค์สะ เพิ่นเป็นอาจารย์เกจิอยู่นี่ ตั้งแต่ นี่ครับ สาธุเด้อ หลวงตาเอ้ย หลวงตาปิ่นเอ้ย ลูกหลานมาขอหลานน้อยเด้อนั่น ประทานหลานน้อยเด้อ มาขอโชคขอลาภนำ เพิ่นประทานให้แก่หลานน้อยเด้อปู่ เขาให้คนมาไหว้กัน เออ เนี่ย ต้องมาหาเพิ่น เพิ่นเป็นผู้ปกปักรักษาอยู่นี่ ประทานพรให้หลานน้อยเด้อปู่เด้อ เออ สามตัวตรงๆ กับเป็นสิริมงคล ขอพรนำเพิ่น เออนะ เด้อ บาดนี้ขอให้หลวงตาเอ้ย ซอยลูกซอยหลานเด้อ ลูกหลานมาขอ น้องดุกดิก นี่ล่ะ นี่ล่ะหลาน เออ เอาขันนั่นแหละ ขันนี่แหละ ขัน เราตู้บริจาคเขางัดไปหมดเลย เออ อิหยังก็ซ่างดอก มา บาดนี้ บอกเพิ่นกราบไหว้มา บาดนี้ นายเอ้ย เออ ไป บาดนี้ ท่านผู้ชมครับ เป็นสิริมงคลเด้อ นี่ นี่แหละ อาจารย์เกจิแห่งอำเภอพุทไธสงอ่ะ เออ เปิดแน่ล่ะ แล้วก็เหน็บเอา ไป ไปเลย ไป ออกไป ไปที่ต้นตะโก ต้นตะโกออกหน้าเป็นคน แปลกเนาะพ่อเนาะ ครับ หนึ่งในล้าน คิดว่าบ่ค่อยพ้อง่ายๆ เด้เนาะ แม่น หายาก แต่ว่ามันก็มี ตั้งแต่ว่าห่างๆ บ่พ้อ บ่พ้อง่ายๆ เลย แปลกมาก ไป แต่ว่าก็ให้เลขแม่นเด้ แม่ออกเพิ่นมา วันพระวันศีลเพิ่นมาเอาเข้ามาเลี้ยงมาเกียเนี่ย ไปเข้าฝันบอกเปี้ยๆ เลยเด้ ตรงๆ เลย ตรงๆ เลยเด้ นี่ เพิ่นสิรักษาอยู่เขตนี่แม่นเบิดนี่ ปู่ขาวนี่ เนี่ย เออ ปู่ขาวองค์นี่ โอ้ ตะเว็นพอดีพองามแท้วะ อากาศบรรยากาศพอดีพองามเลย ช่วงโพล้เพล้ เอา ไป ขึ้นไปนั่งเลยบาดนี่ เออ อีหยัง อันนี้เอาไฟแก๊สมาจุดค่ะ ตา จุดธูปให้ลูก เออ ไฟแก๊สอยู่นำ นั่นๆๆ เอามา เจ้ามาจุดจ้ะ ตัวนี้ก็ได้ครับ เออ มา กดเลย กดก้นเลย กดเก็บไว้เลยก็ได้ แล้วผมสิเอามา โอ้ หลานน้อยมายามจะกิน จุดละติ น้ำแม่ มา แม่ผาขาว กดก้นเอาลูก นี่นายเอาธูปปักน้ำอันนี้เลยเด้อนี่ ไหน มันยิ้มเลยนะคนน่ะ เออ หน้าเพิ่นยิ้มเลยเหรอ ปักน้ำอันนี้เลยดิ เพิ่นเห็นหลานน้อยมา น้ำแดงน้ำหลานเด้อแม่ เออ ปู่ขาวเอ้ย ลูกหลานนะ เอาเทียนจุดนำบ่ จุดเลย เอาจุด เอาจุดเทียน ให้มันแจ้งสว่าง เออ จุดตั้งเลย เจ้าเอาไปตั้งเลย บ่แม่นหยังดอก เออ แล้วจุด แล้วดับเอาก็ได้ดอก บ่ บ่ดับก็ได้ ให้เพิ่นสว่าง บ่ ย้านมันอันนี้ จุด ยกคู่ยกค่ายไว้เบิ่ง โอ้ย นั่งดีๆ นั่งดีๆ นั่งแบบไหนมันสิ หม่องไหนมันสิถนัด นั่งเบิ่งนี่ นั่งมาวางนี่ก็ได้นี่ มันสิ ดากมันสิค้ำมาอยู่ทางหลังนี่ เออ แม่นบ่ หยับมาอีก นี่ เออ นั่นล่ะ หยับมาทางนี้ เออ หยับมาอีก เออ เออ นั่นล่ะ เออ เหมาะแล้วบัดนี้ เอาธูปไปบัดนี้ ธูป วันเดียวสิ เออ เดียว เดียว อ่ะ เดียว สาธุเด้อ ปู่ขาวเอ้ย ลูกหลานมาขอโชคขอลาภนำ อย่าตื่นอย่าทวงลูกหลานเด้อ ลูกหลานมาขอ ใส่แล้วเจ้าปักใส่นี่ยาย ใส่ในกระถางเลย ใส่กระถาง ขวดน้ำเก่าน่ะ นี่นะ ขวดน้อยติ ขวดน้อยนี่ขวดเก่าติ ใส่ในขวดน้ำ เออ เออ นี่ อันนี้น้ำเพิ่นเนาะ น้ำดีๆ น้ำใหม่ มานี่ เอา นั่งดีๆ อ่ะนะ มานี่ อ่ะ ตั้งใจ อันนี้ เอาไม้ไฟแก๊สมา มานั่ง เออ เดี๋ยวออกไป อ่ะ ยก อ่ะ นั่งดีๆ เด้อ สมาธิดีๆ ตั้งดีๆ ตั้งจิตอธิษฐานดีๆ เอาให้มั่นคง จับดีๆ ที่ เออ อย่าให้เหี่ย สาธุ ภะริทวานะ เมตตัง สะเมตตา ภะทันตา อะวิกขิตา กิตตา ปะริตตัง ภะณันตุ สาธุ สัคเค กาเม จะ รูเป สิริสิขะระตะเฏ จันตะลิกเข วิมาเน ทีเป รัฏเฐ จะ คาเม ตะรุวะนะคะหะเน เกหะวัตถุหิ เขตเต ภุมมา จายันตุ เทวา ชะลาทะรา วิสะเม ยักขา คัมภันธะนาคา ติฏฐันตา สันติเก ยัง มุนิวะระวะจะนัง สาธาโว เม สุณันตุ ธัมมัสสะวะนะกาโล อะยะมะทันตา ธัมมัสสะวะนะกาโล อะยะมะทันตา ธัมมัสสะวะนะกาโล อะยะมะทันตา สาธุ สาธุ สาธุเด้อ คุณครูบาอาจารย์ลูกหลานมา ย่อยืนคู่ค่ายถวายขันห้าขันแปด ผ้าขาววาหนึ่ง ปัจจัย 12 บาท ลูกหลานทำการขอโชคขอลาภนำปู่ขาว หรือว่าต้นตะโกออกหน้าเป็นคนแห่งนี้ ขอนำสิ่งศักดิ์สิทธิ์อยู่นี่ ขอให้สิ่งศักดิ์สิทธิ์ผู้เพิ่นมีหูแก้วตาทิพย์อยู่นี่ จงมาประทานโชค ประทานลาภ ประทานพร ให้น้องดุกดิก ขอเลขท้ายรางวัลที่ 1 3 ตัว งวดวันที่ 1 กุมภา ปี 69 ขอให้มาตรงๆ ทั้ง 3 ตัวบน 2 ตัวล่าง สาธุเด้อ เจ้าที่เจ้าทางแม่นางธรณีผู้เพิ่นมีหูแก้วตาทิพย์โปรด โปรดไป ตลอดหลวงตาพินก็ดี สาธุ สาธุ นั่งดี นั่งดีๆ จัดของดีๆ เออ เอา บาดนี้ตั้งจิตอธิษฐาน สวดให้ได้เด้อ เดี๋ยวสิสวดเปิดซอย สาธุ สาธุเด้อ บาดนี้เจ้าที่เจ้าทางผู้เพิ่นนั่น มีหูแก้วตาทิพย์โปรดมาโปรดผายให้ลูกให้หลาน มาโปรดมาผายน้องดุกดิก ออกปากบอกสามตัวตรงๆ เด้อ แม่เก็บไว้ใกล้ๆ เลย แล้วผมซื้อเอาใหม่ เวลานี่แม่ก็บ่ต้องล็อกก็ได้ เอาให้มั่นคงเด้อ นั่งให้นิ่ง เดี๋ยว ขึ้นหัวข้อเฮา เฮาบ่เป็น 609 09 พุ่นนะพ่อ มาจากไหนอีกเนาะ อีกเนาะบาดนี้ แม่นปู่ผาขาวบ่ แม่น ปู่อยู่นี่ติ แม่น ได้กินน้ำแดงนำหลานน้อยบ่ ได้กิน แม่นแท้ตั๊ว แท้ อย่าตั๋วหลานเด้อ หลานแฮงบ่มีเงินออกบุญนำเขาอยู่ 609 พ่อ 609 ขนลุกเลย สองตัวเด้ 69 69 69 โอ้ สาธุ สาธุ เลขงามเลยปู่เอ้ย เลขงาม ขนคิงลุกเลยว่ะ ขนลุกเลยพ่อ 69 สองตัว 69 โอ้ อันนี้เฮาก็ตัดบ่ได้ยากเด้น้อยเนาะ ตามตัวเลยพ่อ เออ ตามตัวเลยเนาะ โอ้ มันบ่ได้ตัดยากเลยตัวนี้ 69 นี่ เฮาก็มาตัดนี่หยังนี่ ตัด 60 ตัด 60 เนาะ แล้วแต่พ่อ ตัด 60 แล้วก็ 90 ตัวนี้แหม เออ ตามตัวเลย ตามตัว ไวตัวละเนาะ นี่เรามาไว ครับ โอ้ ปู่อยู่นำกันจักคนเนาะจ้ะ หลายคน อยู่หลายคน มีย่าบ่ บ่ บ่ มีแต่ปู่ผาขาว มีแต่ปู่ ปู่กือก็อยู่นี่นำบ่จ้า อยู่ ปู่กือก็มาอยู่นี่นำ อยู่จอมปลวกปู่กือ เราก็สิย่างไปย่างมาไปนี่ เออ มันบริเวณเดียวกันนะ มันก็อยู่ เห็นหลวงพ่อใหญ่บ่ เห็น โอ้ หลวงพ่อใหญ่ก็มา เอาบาดนี้ ขอล้างดิ ไปย่างดิ เดี๋ยวล่ะพ่อ เดี๋ยว ว่าจังได๋ ขอล้างก่อน ขอล้างก่อนของถาม ขอล้างก่อนของถาม เอาจังได๋ก่อนก็ได้ คือจังได๋ก่อน ขอล้างก่อน เอาขอล้างก่อน ขอล้างก่อน เป็นย่างมาแต่ไส เออ ย่างมาแต่สีชมพู เออ โอ้ ย่างมาแต่พุ้น โอ้ เพิ่นย่างมาแต่พุ้นนำ แม่ใหญ่ หลวงปู่ใหญ่ หลวงพ่อใหญ่ย่างมาแต่พุ้น เออ ให้น้องลูกดีหันหน้ามาถือเลขมาลูก โอ้ย เลขสวยงาม เออ หลวงพ่อใหญ่เพิ่นย่างมาแต่พุ้น โอ้ กับหลวงปู่ กับปู่คือ แม่นนะครับท่านผู้ชม บอกเลยว่าแม่น โอ้ สวยเลยว่ะเนาะ เลขงามแฮง 609 แล้ว 69 60 แล้ว 90 ตัดให้เลย เลขงามเลยพ่อ ครับ ตรงๆ สาธุเด้อปู่เอ้ย โดนๆ มาขอเทื่อนึง โดนๆ มาขอเทื่อนึง ได้ยินข่าวว่า แต่ว่าทางบ้านเฮานี่ เขาขอ ขอเรื่อยๆ เด้อพ่อ ขอทุกวันศีลวันพระเพิ่นก็ได้เด้ ได้ตรงๆ เลยนะ เออ ยายเพิ่นมาเอาข้าวมาขึ้นศาลเนี่ย เอาข้าวเอาน้ำมาขึ้นศาลนี่ กะ เพิ่นก็ได้ เพิ่นก็ขอนิมิตเพิ่น กะไปเข้านิมิตเขา ให้แต่ว่ามาปฏิบัติ ขอให้มาหาเรา เออ ขอให้มาปฏิบัติเพิ่น ให้มาหาเพิ่น กับปู่กึกก็คือกัน บ่เห็นจังซี่ กับเพิ่นก็อยู่บริเวณเดียวกัน ถ้าผู้ใด อันนี้ศรัทธาเพิ่นน่ะ เพิ่นไปเข้าฝันบอกตลอดเลย เนี่ย ก็ได้โชคเรื่อยๆ ได้โชคเรื่อยๆ โอ้ย สาธุเด้อ เนี่ย นั่นบุญเด้อ ได้บุญ ขอให้เป็นอย่าง ตรงๆ ทั้งสามตัวเลย เงินออกบุญหลวงพ่อใหญ่นำเขา วันนี้ตรงๆ เต็มๆ เนาะพ่อเนาะ เพราะว่าเคยมาขออยู่ แต่ว่าเว้นช่วงไปเนาะ โอ้ แต่โดนแล้ว ตั้งแต่เป็นปีแล้ว ตั้งแต่พุ้น ตั้งแต่ผมบ่ทันเฮ็ดคลิปพุ้นเนาะ โดนแล้วเนาะพ่อ โดนแล้ว เป็นเกือบพอปีแล้ว ที่ว่า เป็นปี งวดนี้เพิ่นจะให้อยู่พ่อ เต็มๆ เลย ถือว่าโชคดีนะครับท่านผู้ชม เพิ่นว่าจังได๋แน่อ่ะนาย นายมาขี่รถเล่น เพิ่นมากันเบิดเลย เพิ่นบอกว่าเพิ่นสิให้โชค เพิ่นก็ให้เลย โอ้ เพิ่นบอกว่าให้เอาไปบอกพ่อกับแม่ให้เสี่ยงโชคเบิ่ง โอ้ โอ้ย สาธุ เพิ่นบอกชัดเนาะงวดนี้เนาะ เออ ชัดเจนดี เพราะว่าเอาไปให้พ่อกับแม่เสี่ยงโชคเอาเด้อติ สาธุเด้อ สาธุ สาธุ มื้อแม่มาเอากระดูกรองเขานี่ แม่เนี่ยเป็นคนเอาขวดน้ำมาถวายเพิ่น เห็นมันแห้งแล้งก็เลย เอาขวดน้ำมา ก็เลยเอามา บ่ยากเนี่ย ถ้างวดนี้ให้โชคตรง ๆ ขอให้แต่เพิ่นให้เนาะ มาถวายให้ มาถวายเลย เพิ่นบ่ อันนี้ยาก ก็จังซี่แหล้ว เฮาก็มาวัดมาวา เฮาก็มานำ มีน้ำแดงมีหยังสิล่ะ กรวดน้ำให้เพิ่น คำหมากคำพูมีก็เอามาถวายเพิ่น แล้วกรวดน้ำให้เพิ่น กรวดน้ำ ก็เอิ้นหาอยู่เด้อ ครับ หลวงพ่อใหญ่เด้อ สถานที่ของเฮานี่ แน่นอนเด้อ วัดนี่ศักดิ์สิทธิ์มากๆ เลย นี่หม่องเพิ่นสร้างขึ้นมาใหม่นี่ จักสิจังใดนี่หม่อง เพิ่นยังเป็นอยู่ เพิ่นยังเป็นดูอยู่หลายอย่างหลายแนวอยู่ บอกให้ถอดเพิ่นก็บ่ถอด บอกให้ถอนเพิ่นก็บ่ถอน มันก็เรื่องของเพิ่นอันนี้ เฮาก็เว้าบ่ได้เนาะ ความเชื่อส่วนบุคคล ก็ปล่อยวาง เพิ่นก็ ถ้าเพิ่นปฏิบัติเพิ่นก็อยู่ได้ล่ะ เอาลูก เอาเสสังซะลูกละ เอาดอกไม้ขึ้นไว้ให้เพิ่น เออ เอาเสสัง เอาดอกไม้ขึ้นให้เพิ่น ไว้ให้ปู่ เอาบาดนี้ ค่ำพอดีพ่อ ค่ำพอดีบาดนี้ โอ้ ไวอยู่เด้อเนาะ ก็บ่ถือว่าช้า บ่ว่าไวดอก งวดนี้เพิ่นมาบอกอย่างมั่นใจเนาะ เป็นเรื่องเป็นราวแฮง เป็นเรื่องเป็นราวแล้ว คงจังว่าให้เอาไปให้พ่อ สร้างความไว้เนาะ เออ ให้พ่อให้แม่ไป อันนี้เด้อติ โชคเด้อ เสี่ยงโชคเนาะ แสดงว่าก็มั่นใจเติบเด้อนี่ เข้าแล้วพ่อเอ้ย ทางสัตว์ โอ้ สาธุเด้อ ขอให้ เอฟซีเอ้ย เบิ่งนะ ดับต้องดับ เอาดอกไม้ขึ้นวางเลยลูก เจ้าไปวางให้ลูกไป เออ ไปวางให้ลูก แล้วก็ดับธูป เออ ดับเทียน เออ ดับเทียนน่ะ ย้านมีปัญหา หน้าแล้ง ฟืนไฟ แม่นบ่ล่ะ เฮาต้องรักษา นี่ดอกนึง อันนี้ นั่น เสียงกาฮ้องล่ะ กาจังได๋เขามาฮ้องยามค่ำ บาดนี้ บาดนี้ เอ้ย ปู่ขาวเอ้ย มา บาดนี้ ถือของออก เก็บของ เตรียมของ พาเมือบ้าน บาดนี้ เอ้ย ไปปกปักรักษาหลานหน่อย ครับ โอเคนะครับ ท่านผู้ชมของเอฟซีทุกท่าน เมื่อท้ายสุดนี้ก็ผมก็ขออำลาพายจาก อย่าลืมกดไลค์กดแชร์เป็นกำลังใจให้น้องดุกดิก คือช่องของอาจารย์ออดพาเฮง ขอให้โชคให้หมาน งวดนี้ สาธุเด้อ ว่านี่ครับ ลูกหลานก็ขอกล่าวคำว่าสวัสดีสู่ผู้สู่คน สวัสดีครับ